ตัดทิ้งเลย ตัดทิ้งเลยติ นี่ บ่ เออ แม่น อ๋อ ยอดแขนงมันขึ้นมาใหม่ๆ นี่เนาะ คือเอาถิ่ม แม่น คือว่าหน่วยมันน้อย คือว่าไปงำหมู่แล้วนะ เออ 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 ต้องแต่งเอามันกัน แต่งเอา มันนี่เฮาก็จ่งไว้เฉพาะเครือที่เฮาต้องการ แม่น จักสามเครือเนาะ สาม เห็นบ่ สี่ นั่น ก็แล้วแต่ สามสี่แขนงก็ได้ ก็แล้วแต่มัก แต่สามสี่ก็ สวัสดีครับผม มื้อนี้ผมจะพาพี่น้องไปชมสวนแตงโมครับ อายุเดือนครึ่งพี่น้อง เพิ่นปลูกไว้บนคูสระครับผม ไปเบิ่งบักแตงโม อายุเดือนครึ่งครับ ว่าสิงามขนาดไหนครับผม ได้ เออ เออ กันมันหลายเกินก็คือมุ่งเกินนี่หมอ เออ หน่วยมันสิบ่มีได เออ คือมันมุ่ง แม่นอยู่ หน่วยมันบ่มี เออ ผมก็เห็น ผมก็ใช้หลักการนี่ล่ะ ก็คือมันงำแม่นบ่ มันงำ นั่นแหละ ในหน่วยมันออกเลย เออ ก็คือมันงำแหม จังซี่แหม เออ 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 อันนี้ลูกมันติดประมาณข้อที่เท่าไหร่ ผมเบิ่งก่อน โอ้ ประมาณข้อที่หกที่เจ็ดอยู่ เออ ถือว่าใช้ได้อยู่ดอกเนาะ ลูกมันนี่ แม่น มันลักษณะจังซั่นนะ แตงโมอายุประมาณเดือนครึ่งเนาะ เดือนครึ่ง อันนี้ก็คือตัดยอดเลยบัดนี้แม่นบ่บัดนี้ ตัดยอด เพราะว่ามันติดลูกเลยเด้ ติด เขาพอแล้ว ติดตัดยอดเลยเนาะ แม่น บ่ต้องย้านมันหมดนะ เออ พอมันติดลูกแล้วเด้ แม่น ก็พอแล้วเด้ ตัดยอดได้เลย ตัดยอดออกเลย แม่น โอ้ ติดลูกหลายเด้นี่เนาะ ติดลูก ติดลูก เริ่มติดลูก เริ่มมีลูกนะ เออ แตงกิ่ง แตงกิ่ง ฉีดฮอร์โมนบ่ ฉีดฮอร์โมน ฉีดทางใบนำมันบ่ แม่น คันเฮาบ่ฉีดฮอร์โมน คือมันก็สิบ่งาม เออ ช่วง 7 มื้อฉีดเทื่อนึง 7 วัน ก็ฉีดครั้งหนึ่ง งามดีอยู่ งาม งาม เพราะว่าเจ้าใส่น้ำได้ ดูดน้ำมัน เออ เพราะว่า ใส่ร่องมันเนาะ ร่อง มันก็สมบูรณ์นะ ปล่อยน้ำใส่ร่องกับบ่ปล่อยใส่ร่อง คือมันสิแห้งเลยพวก เพราะว่ามันเป็นโน่น เป็นคูสระมันบ่ล่ะ แม่น เป็นคูสระแล้วบัดนี้ แม่น คันแดดมามันก็ความชื้นมันก็หายนั่นแหละ แม่น คันเฮามาดูดน้ำใส่เนาะ แม่น แต่ว่าในคันนานั่นคือยังซุ่มอยู่ ในคันนาบ่ต้อง ปล่อยไปเลย ปล่อยเลย ปล่อย ปล่อย แม่น โอ้ มันออกลูกหลายเลยตอนนี้ ออกลูก ลูกงามอยู่ ประมาณข้อที่หกที่เจ็ดเนาะ ประมาณนี้แหละนี่ ข้อมัน ต้องเอาเฟืองปิดไว้หน่อยนึงครับผม นี่เห็นบ่ นั่น ต้องปิดไว้ คันบ่ปิดไว้ให้อีกา นกเอี้ยงเจาะ ซั่นนกเอี้ยงกินหมด เออ แต่ออกลูกก็คือปกเลย ต้องขยันแน่นะ ต้องขยันหน่อยนึงเนาะ ขยันหน่อยนึง ตัวนี้บ่ทันได้ติดลูกก็ปล่อยไปก่อน ปล่อยก่อน อย่าเพิ่งไปตัดยอดมันเนาะ คันขี้คร้านก็คือบ่ได้ผลน่ะ เออ ปกติน่ะต้นไม้น่ะ โอ้ ตัวใดมันอันออกหลายแฮงเขาก็ตัดออก ตัดออก กิ่งมันน่ะ บางนะ เป็นบาง เออ เข้าท่านี่อยู่ บ่เป็นโรคเป็นภัยเลยเนาะ บ่ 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 สมบูรณ์ดีอยู่ ได้ใส่ยาฉีดป้องกันบ่นี่ ฉีดป้องกันพวกเพลี้ยพวกหยังบ่ นิดๆ หน่อย ๆ อ๋อ ฉีดอยู่แต่ว่าฉีดบ่หลายเนาะ อ๋อ ตัวนี้ลูกใหญ่แล้วนี่ ก็ยา บ่ต้องฉีดดุ เออ เพราะมันตายหมดก็เซา เออ ก็เบิ่งว่ามันเป็นโรคว่ามันบ่ ก็คือปล่อยเลยนะ ถ้ามันเป็นเพลี้ยเป็นหยังเฮาค่อยฉีดเนาะ เออ ก็บ่เป็นก็แล้วไป บ่อย่าไปฉีด มันบ่เป็นหยังดอก เอาแต่ฮอร์โมน อย่างมัน ถือว่าเขาปลูกแบบธรรมชาติเลย แม่น ธรรมชาติ บ่ได้ใส่สารเคมีหลาย บ่ บ่ต้อง นี่ลูก โอ้ ตัวนี้ลูกงามเลยนี่ ก็คือตัดนี่ด้วยนี่ ตัดยอดเลย ตัดยอดเลยนี่ กัน เออ ปลูกทันที ตัดยอด ปลูกไว้บัดนี้ ปลูกเลย เออ บ่ปลูกบ่ได้ มันกินหมดแล้ว บ่ได้รองอันนั้นบ่ รองเอาเฟืองรองก้นมันบ่ ย่านเศษดินมันจ่อบ่ บ่มีเศษดินนานี่ บ่ นานี่บ่มีเศษดิน โอ้ นานี่สิปลอดภัย เนาะ ปลอดภัยอยู่เนาะ แม่น บ่คือนา เออ บ่คือนาฝน เออ ตัดออก ตัดออก ใบมัน ตัดออก มันขึ้นมาหลายแฮง เฮีย แขนงสิเนาะนี่ แม่น โอ้ นี่สิ ตัดแหนงออกเลย ตัดออก ตัดออก ก็คือมันเป็นนี่เลย ตัวนี้มันเป็นได้ลูกเลย ตัวนี้ได้ลูกแล้ว แม่น แหนงน้อยๆ เออ ตัดทิ้งเลย ตัดทิ้งออกเลยเนาะ แม่น เข้าท่า เข้าท่า เออ โอ้ ติดลูกแทบทุกเครือเลย ทุกนั่นเลยเนาะ นี่ แม่น เพราะว่ามันอายุประมาณ มันก็ประมาณนี่แหละ บักแตงโมประมาณเดือนกว่าๆ นี่มันก็ติดลูกแล้ว มันเริ่มได้อายุแล้ว เออ นี่อีกเดือนหนึ่งก็คือเก็บได้เลยนี่ เก็บได้เลย คันแม่นบักแตงโมแล้งเฮานี่ เกือบ 3 เดือนหมดเด้อ 2 เดือนกว่า เกือบ 3 เดือนหมดเลย แตงโมแล้ง มันยืดไปอีกหน่อยนึง แตงโมแล้งเนี่ยคือมันสิสุกช้ากว่า เออ ช้ากว่าเฮาใส่น้ำเนาะ บ่คือเฮาปล่อยน้ำใส่น้ำ ได้ความเร็วนะ ความรวดเร็วมันสิได้หลายขึ้นมา ปลูกข้าวโพดนำ แตงกิ่ง แตงกิ่งก็ปลูก แตงข้าง เออ คันมีหนองน้ำแบบนี้เข้าท่าแล้วนี่เนาะ แม่น หนองน้ำ นี่ หนองน้ำ โอ้ ถือว่าหลายเติบอยู่เด้เนาะ คู รองรับให้มันสามารถต้องรองรับให้มันมีทุกอย่างเลย ปลูก ถือว่าเนี่ยที่หลายเติบอยู่คูเนาะ คูสานี่หลายเติบอยู่เด้นี่ อ้อม ปลูกอ้อมเลยไหม ให้มันรองรับได้ทุกอย่างเลย มันจะปลูกได้ นี่แบบนี้เข้าท่านี่ เพราะว่าเฮ็ดแบบนี้ที่เข้าท่านี่ เพราะว่าเฮามีแหล่งน้ำนำ อันนี้เฮาก็ น้ำ มันมีแหล่งน้ำเฮ็ดนะ คันบ่มีน้ำเฮ็ดก็เฮ็ดบ่ได้ เกษตรนี่ก็คือสำคัญคือแหล่งน้ำเนาะ แม่น คันมีแหล่งน้ำก็คือมันง่ายเลยเด้ คือก็คือเฮ็ดได้ เออ คันเฮาต้องการปลูก โอ้ ตัวนี้ลูกใหญ่แล้ว นี่ อันนี้เจ้าใช้พันธุ์อีหยังนี่ บักแตงโมเนี่ย เขาเอิ้นพันธุ์อีหยัง พันธุ์ธรรมดาเฮานี่ล่ะ พันธุ์นี่มันบ่แม่นพันธุ์กินตลาดนะ พันธุ์ธรรมดา บ่ มันมีหลายพันธุ์ หลายพันธุ์ อยู่ แต่ว่ามันเป็นแตงโมลูกผสมบ่ ลูกผสม เออ แตงโมลูกผสม มีหน่วยขาว เออ แม่นนี่หรอ มี มันสิมีกินดีทองอีหยังในลูกผสมอ่ะ หลายอย่าง มันสิมีทุกอย่างนะ เออ ภายในโตมันน่ะ มีลูกไอ้ลายๆก็มี ลูกไอ้สีคือแคนตาลูปก็มี มี สี แบบเดียวของผมเลย เขาเรียกแตงโมลูกผสม ผสม นี่แตงโมลูกผสม เปียกบางเนี่ย เนื้อแน่นเนาะ แม่น ผมลองปลูกเบิ่งแล้ว ใช้ได้อยู่ แตงโมมันนี่สิหวานแท้ หวาน หวานเลยเด้ แตงโมลูกผสมนี่หวาน หวานดี เนื้อแน่นพร้อม เนื้อแน่น คันมันติดเชื้อ คันมันติดเชื้อลักษณะจั่งซี้คือเอาถิ่มเลย โอ้ มันสิลามไปหาหมู่นะ หาเพื่อน ถ้ามันติด นี่มันหนาแฮงเนาะ เฮาต้องแต่งมันเนาะ แต่งกิ่งมันออก หนาต้องตัดเครือออก เข้าท่าเนาะ เจ้าเฮ็ดเข้าท่าดีวะ ตัดเครือถิ่มเลย บ่ต้องย้านว่ามันหมด เออ เอาไว้จักสองสามแขนงพอ เอาไว้จัก แม่นบ่ สาม เออ ต้นหนึ่ง ต้นหนึ่งน่ะ แม่น ไว้สาม ไว้สี่ เออ นี่ผมก็เฮ็ดจั่งซี้คือกันล่ะ ผมก็ตัดได้คือกัน ยามมื้อเช้าผมก็ตัด ตัด ตัด ใบออกพร้อม ตัดใบออกพร้อม แม่น มันก็โล่งเลยบัดนี้เนาะ โล่ง เดี๋ยวมันก็มีลูกขึ้นมา เพราะถึงแม้นเฮาบ่ตัดมันก็ร่วงอยู่แล้วใบไอ้กกมันน่ะเนาะ แม่น เดี๋ยวมันก็เหี่ยวออกเลยนะ คันเฮาบ่ตัดปั๊บบ่มีหน่วย เออ แต่คันเฮาตัดปั๊บหน่วยก็สิมี หน่วยมันสิใหญ่ขึ้นเลยแม่นบ่ หน่วยก็สิมี มันสิไปเลี้ยงตัวพุ้นได้บัดนี้ แม่น เลี้ยงหน่วยมันแม่นบ่ แม่น มันต้องมาเลี้ยงพวกใบพวกหยัง อ๋อ ตัวนี้เนาะ คันเฮาบ่ตัดคือหน่วยน้อยเลย เออ หน่วยน้อย มันอีก หน่วยน้อย เออ เออ มันก็หน่วยก็บางนำ เออ มันก็ดกกันนะ เออ ต้องตัดออกให้มันบาง นี่ให้มันก็โล่งเลยบัด นะ แม่น ให้มันโล่ง โล่งเลยบัดนี้ เออ แต่เครือน้อยๆปั๊บนี่ แต่เครือน้อยปั๊บนี่ คือหลกถิ่มเลย เครือน้อย เบาได้ เออ เพราะว่ามัน มันแย่งอาหารหมู่ มันบ่ทันหมู่แล้วติ บ่ นี่เครือน้อยนี่ เออ มันบ่เป็นแล้ว บ่ พวกนี้บ่เป็นแล้ว บ่ เออ คือเบาแหละ ตัดถิ่มเลย แต่งกิ่ง แม่น บางคนเขาก็ใช้ไอ้กรรไกร เขาเอาแช่ไอ้ ทาไอ้ที่อันนี้ก็เขาเรียกทาไอ้นั่นไหม ฆ่าเชื้อก่อนน่ะนะ ฆ่าเชื้อ บางคนเนาะ ทายา เออ แต่ห้ามมือตุด เออ ห้ามมือตุด แต่ต้นมันสิฉีก แต่เฮาใช้กรรไกรตัดปานนี้เนาะ แม่น ได้อยู่ ห้ามมือตุด คันเอามือไปบิดบางทีมันสิฉีกกันบ่ ต้นมันฉีก นี่คือวิธีการอันนั้นเนาะ แต่ง วิธีการแต่งกิ่ง เออ ก็คือบ่ให้ต้นมันฉีก เออ นั่น ตัดออกเบิดเลย ตัด ตัวใดมันอันนั้น แม่น มันหกแฮงเด้คัน มันหก หน่วยมันบ่มี เป็นบ่ เฮาตัดแล้วมันก็โล่งเนาะ มันโล่ง โล่ง คือให้ บัดนี้ก็ ให้แดดส่องมันได้ ก็เอาเหลือแต่เครือที่มันออกลูกบัดนี้ แม่น สบายเลยบัดนี้ แม่น นี่ การปลูก โอ้ ลูกงามเลยตัวนี้ แม่น มันออกข้อที่ประมาณข้อที่ 6 ที่ 7 นี่แหละ พอดีเลยเนาะ นี่ ประมาณนี้บัดนี้ ประมาณ นี่ ประมาณข้อที่ 7 แม่น นี่แหละ ประมาณนี้แหละ ลูกมันงามดี ไอ้ลูกมันสิงามไหม กำลังทรงโตดี เออ ลูก นั่นน่ะ ช่วง เขาเรียกลูกช่วงกลางเครือ กลางเครือ เออ ลูกกลางเครือนะ สิทรงโต บ่แม่นลูกปลายเครือหรือลูกต้นเครือเด้ นี่ จั่งซี้ ขวดจั่งซี้ เออ แบบนี้ใหญ่เนาะนี่เนาะ ใหญ่ เออ ใหญ่ นี่ แบบนี้ใหญ่นี่ แบบนี้ใหญ่ นี่ มันนี่ลูกก็งามนำเด้ ลูกมันทรงกลมงาม ทรงเรียวนะ งามดี ก็ลูกลักษณะลูกแบบนี้นี่ มันสิถึงหน่วยละ 3 โล โอ้ 3 บ่ต่ำกว่า 4-5 โลหมดแล้วนี่ คันมันเจ้าเลี้ยงไว้ได้นี่ ใหญ่เลยเด้นี่ อยู่วางหั่นละ นี่ ลูกใหญ่เลยแล้วนี่ นี่ลูกแบบนี้นี่งามนี่ ใหญ่นี่ อย่างน้อยละ 3 โลนะ เออ อย่างขี้ร้าย 3 โลเลย นี่ส่ำกำปั้นแล้วนี่ มีแต่ลูกงามๆเลย ลูกงามๆเลยหน่อย โอ้ นี่ลูกงามเลยครับนี่ เบิ่งติล่ะ แม่น ลูกงามเลย แตงโม เอ้า มื้อนี้พาพี่น้องมาชมสวนแตงโม ตัวนี้เพิ่นดูดน้ำใส่เด้อพี่น้อง เพิ่นปลูกไว้คูสระครับผมนะ นี่ ปลูกช่วงประมาณกลางเดือนตุลาคม เพิ่นมีแหล่งน้ำพี่น้อง เพิ่นก็ดูดขึ้นมา ดูดน้ำมาใส่ร่องมันเลยครับผม คันพี่น้องมีแหล่งน้ำแบบนี้ พี่น้องก็ใส่น้ำ ดูดน้ำขึ้นมาใส่ได้ครับผมเนาะ ตัวนี้ปลูกแบบบ่ได้หดน้ำเลย ปลูกธรรมชาติครับผมนี่ กำลังแตกครับพี่น้องนะ โอ้ กำลังแตกครับ กำลังขึ้น พุ้น เราเอางัวเราไปผูกแล้วครับ เอาควายไปผูกไว้ตรงพุ้นเหรอ เจ้าของนาเรา เราปลูกสองอย่างครับผมนะ ปลูกแบบ คือใส่ตัวบนคูสระนั้น เราใส่น้ำ ดูดน้ำใส่พี่น้อง แต่ว่าในงานนานี่บ่ได้ใส่น้ำครับผมนะ อาศัยความชื้นจากดินแล้วก็จากน้ำค้างครับผม ตรงนี้เนาะ นี่กำลังออกครับผม ตัวนี้คือที่ปลูกได้ 10 กว่ามื้อแล้วพี่น้องเนี่ย มึงแต่ละ มันออกสี่ห้าใบแล้วครับนะ เอา คลิปนี้ก็ขอบคุณท่านผู้ชมทุกท่านครับผม ขอบคุณทุกกำลังใจครับ เอา คลิปนี้ต้องลาไปก่อนครับผม สวัสดีครับ